హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేవిఎస్ వ్లాగ్స్. ఈ వీడియోలో మనం సీలింగ్ ఫ్యాన్ యొక్క వైరింగ్ కనెక్షన్స్ గురించి తెలుసుకుందాం. సో లాస్ట్ వీడియోలో మనం కంప్రెసర్ యొక్క టెర్మినల్స్ ఐడెంటిఫికేషన్ చూసాం కదా. రన్నింగ్, స్టార్టింగ్, కామన్ ఐడెంటిఫికేషన్. సేమ్ అదే ప్రాసెస్ మనం సీలింగ్ ఫ్యాన్లో కూడా యూజ్ చేస్తాం. సో ఫస్ట్ మీకు ఒక డయాగ్రామ్ చూపిస్తాను, చూడండి. సో ఇక్కడ మనకి సీలింగ్ ఫ్యాన్ వైరింగ్ డయాగ్రామ్ ఉంది కదా. సో ఇందులో మనకి స్విచ్, రెగ్యులేటర్, కనెక్టర్, కెపాసిటర్, ఫ్యాన్, నథింగ్ బట్ ఫ్యాన్ మోటార్. సో ఇవి ఉంటాయి మనకి. ఇక్కడ మనకి మెయిన్ సప్లై నుంచి స్విచ్కి ఫేజ్ ఇన్పుట్ వస్తుంది. ఫేజ్ అవుట్పుట్ అనేది రెగ్యులేటర్కి వెళ్తుంది. సో మనకి స్విచ్ నుంచి ఫేజ్ వచ్చి రెగ్యులేటర్కి ఇస్తాం. సో రెగ్యులేటర్ అనేది మనకు ఫ్యాన్ యొక్క స్పీడ్ కంట్రోల్ చేయడానికి యూజ్ అవుతుంది కదా. సో మెయిన్ ఫేజ్ వచ్చి మనం రెగ్యులేటర్ కనెక్ట్ చేస్తాం. రెగ్యులేటర్ ఇంకొక ఎండ్ నుంచి ఫేజ్ అవుట్పుట్ అనేది మనకి బయటకు వస్తుంది. ఓకే. సో న్యూట్రల్ వైర్ అనేది నుంచి డైరెక్ట్గా కనెక్టర్కి కనెక్ట్ చేస్తాం. సో అంటే మనకి ఆ ఫ్యాన్ సైడ్ చూస్తే మీరు మోటార్ పైన ఒక సైడు 3 వైర్స్, ఇంకొక సైడు 2 వైర్స్ పెట్టడానికి స్కోప్ ఉంటుంది ఇక్కడ కనెక్టర్‌లో. సో ఇక్కడ 2 వైర్స్ పెట్టేది ఏంటంటే మనకి మెయిన్ సప్లై అంటే మెయిన్ ఫేజ్, న్యూట్రల్ అనేది మనకి అక్కడ కనెక్ట్ చేస్తాం. ఇంకొక సైడు 3 కనెక్షన్స్ ఉన్నాయి కదా. సో ఇక్కడ ఏంటంటే మనకి ఫ్యాన్ నుంచి కనెక్షన్స్ వస్తాయి. ఒక 3 వైర్స్ వస్తాయి. వాటిని రన్నింగు, స్టార్టింగు కామన్ అంటాం. వీటికి అక్రాస్‌గా కెపాసిటర్ కనెక్ట్ చేసి ఈ వైర్స్‌ని మనం అక్కడ 3 టెర్మినల్‌లో కనెక్ట్ చేస్తాం. సో అది ఎలా కనెక్ట్ చేస్తాం ఏంటి అనేది మనం ఇక్కడ ఈ వీడియోలో చూద్దాం. సో ఇక్కడ మీకు ఏంటంటే మీరు ఇక్కడ అబ్జర్వ్ చేస్తే కెపాసిటర్ ఉంది కదా. సో కెపాసిటర్ యొక్క 2 టెర్మినల్స్‌ని ఇక్కడ ఆర్ టెర్మినల్, ఎస్ టెర్మినల్ కనెక్ట్ చేస్తారు. రన్నింగు, ఎస్ స్టార్టింగు. సో రన్నింగు, కెపాసిటర్ ఈ 2 ఒక చోట, స్టార్టింగు, కెపాసిటర్ ఈ 2 కనెక్షన్స్ ఒక చోట కనెక్ట్ చేస్తాం. సో ఇట్లా మనకి కంప్లీట్ వైరింగ్ అనేది ఇక్కడ ఫామ్ అవుతుంది. ఓకేనా. సో ఇది ప్రాక్టికల్‌గా ఒకసారి చేసి చూద్దాం. సో ఇది ఫ్యాన్ తీసుకున్నాం. సో ఇక్కడ మనకి 3 వైర్స్ వచ్చాయి. ఫ్యాన్ మోటార్ నుంచి 3 వైర్స్ వచ్చాయి. ఒకటి యెల్లో వైరు, బ్లాక్ వైర్, రెడ్ వైర్. సో ఇక్కడ కెపాసిటర్‌కి 2 వైర్లు ఉన్నాయి కదా. సో ఇవి ఎలా కనెక్ట్ చేయాలో చెప్తాను. ఓకే. ఈ మూడిట్లో ఒకటి రన్నింగ్, ఒకటి స్టార్టింగ్, ఒకటి కామన్. సో ఇప్పుడు మల్టీమీటర్‌తో మనం టెస్ట్ చేద్దాం. సో ఇక్కడ మల్టీమీటర్ నేను కంటిన్యూటీ మోడ్‌లో పెట్టుకుంటున్నాను. రెసిస్టెన్స్ మోడ్‌లో పెట్టి చెక్ చేస్తాం ఫస్ట్ కంటిన్యూటీ ఉందా లేదా అని చెప్పేసి. సో మల్టీమీటర్ అనేది కంటిన్యూటీ మోడ్‌లో ఉంది. సో ఇప్పుడు రన్నింగ్, స్టార్టింగ్, కామన్‌ని మనం ఐడెంటిఫై చేయాలి. సో ఫస్ట్ నేను 2 టెర్మినల్స్ తీసుకుంటున్నాను. సో రెడ్ వైర్, బ్లాక్ వైర్. ఓకే. ఈ రెండిట్ల యొక్క రెసిస్టెన్స్ ఫైండ్ అవుట్ చేస్తున్నాను మల్టీమీటర్‌లో. సో చూడండి, రెడ్‌కి, బ్లాక్‌కి రెసిస్టెన్స్ ఎంత వచ్చింది? 384.8 ఓమ్స్. ఓకేనా. సో ఇది నోట్ చేసుకోండి. సో రెడ్‌కి, బ్లాక్‌కి. ఓకేనా. సో నెక్స్ట్ ఇంకొక 2 వైర్స్ తీసుకుందాం. సో బ్లాక్ అండ్ యెల్లో. ఓకే. బ్లాక్ అండ్ యెల్లోకి రెసిస్టెన్స్ ఫైండ్ అవుట్ చేస్తున్నాను. సో బ్లాక్ అండ్ యెల్లోకి రెసిస్టెన్స్ వచ్చి 169.10. సో 169. ఓకే. సో 169 ఓమ్స్‌కి మనకి బ్లాక్ అండ్ యెల్లో వైర్‌కి వచ్చింది కనెక్షన్. సో ఇప్పుడు రిమైనింగ్ 2 వైర్స్ రెడ్ అండ్ యెల్లో. సో ఈ రెండిట్ల యొక్క రెసిస్టెన్స్ ఇప్పుడు ఫైండ్ అవుట్ చేద్దాం. అంటే 3 వైర్స్‌కి నేను రెసిస్టెన్స్ వాల్యూ అనేది ఫైండ్ అవుట్ చేశాను. ఓకేనా. సో రెడ్ అండ్ యెల్లోకి ఎంత వచ్చింది రెసిస్టెన్స్? సో 216. సో 216 ఓమ్స్. ఓకేనా. సో ఇప్పుడు ఇక్కడ నోట్ చేద్దాం. సో మన టెర్మినల్స్‌ని నార్మల్‌గా అయితే ఏబీసీ అని తీసుకుంటాం. బట్ ఇక్కడ మనకి ఎలాగో వైర్స్ ఉన్నాయి కదా. రెడ్ వైర్, బ్లాక్ వైర్, యెల్లో వైర్ కాబట్టి నేను ఇక్కడ ఆర్‌బీవై అని తీసుకుంటున్నాను. ఆర్ అంటే రెడ్ వైర్, బి అంటే బ్లాక్ వైర్, వై అంటే యెల్లో వైర్. సో మనకి ఆర్‌బీకి ఎంత వచ్చింది రెసిస్టెన్స్ వాల్యూ? 384.5 ఓమ్స్. ఇంకా ఆర్‌బీకి అంటే రెడ్‌కి, బ్లూకి. సారీ బ్లాక్‌కి. సో ఇప్పుడు బ్లాక్‌కి, యెల్లోకి 169 ఓమ్స్. అదే రెడ్‌కి, యెల్లోకి 216 ఓమ్స్. ఓకే. సో మనం జనరల్‌గా మనకు తెలుసు కదా. సో ఏదైనా ఒక 2 ఓమ్స్ కనుక యాడ్ చేస్తే ఇంకొకటొస్తే మనకి వైరింగ్ అనేది కరెక్ట్‌గా ఉన్నట్టు. సో ఇక్కడ 216 ప్లస్ 169 యాడ్ చేసుకుంటే ఆల్మోస్ట్ 385 అంటే అప్రాక్సిమేట్‌గా వచ్చింది కాబట్టి సో ఓకే. వైరింగ్ అంటే పర్ఫెక్ట్‌గా ఉన్నట్టు. సో ప్రాబ్లమ్ అయితే ఏమీ లేదు వైరింగ్‌లో. సో మోటార్ అనేది ఓకే అన్నట్టు. సో రెడ్ వైరు, బ్లాక్ వైరు, యెల్లో వైరు. సో మనకి రెడ్‌కి, బ్లాక్‌కి ఇక్కడ హైయెస్ట్ రెసిస్టెన్స్ వచ్చింది కదా. సో ఆర్‌బీకి 384 ఓమ్స్ అంటే ఇది హైయెస్ట్ రెసిస్టెన్స్. సో ఆర్‌బీ హైయెస్ట్ రెసిస్టెన్స్ కాబట్టి అంటే ఇది ఆర్ఎస్ టెర్మినల్. ఓకేనా.
సో ఏదైతే హైయెస్ట్ రెసిస్టెన్స్ వాల్యూ వచ్చిందో అది మనకి ఆర్ఎస్ టెర్మినల్ అవుతుంది. బట్ ఏది ఆర్ ఏది ఎస్ అనేది తెలీదు. మేబీ రెడ్ వైర్ ఆర్ కావచ్చు, బి వైర్ ఎస్ కావచ్చు, లేదంటే బి వైర్ ఆర్ కావచ్చు, రెడ్ వైర్ ఎస్ కావచ్చు. ఓకే, ఇది ఆర్ఎస్ టెర్మినల్. బట్ రిమైనింగ్ మిగిలింది ఏంటి? ఎల్లో వైర్ కదా. సో ఎల్లో వైర్ అనేది కామన్ టెర్మినల్, అంటే ఒక వైర్ మనం ఫైండ్ అవుట్ చేస్తాం. వైర్ అనేది కామన్, ఇది ఫిక్స్. బట్ రన్నింగ్ ఏదో స్టార్టింగ్ ఏదో ఇంకా మనకు తెలియదు. సో అది ఇప్పుడు మళ్ళీ ఫైండ్ అవుట్ చేద్దాం. సో మనకి వైతో ఏది ఎక్కువ రెసిస్టెన్స్ వచ్చింది? ఆర్ బ్లాక్ వైరా? సో 216 ఓమ్స్ ఎక్కువ కదా. అంటే మనకి రెడ్ వైర్ అనేది స్టార్టింగ్ వైండింగ్. అంటే ఎల్లోతో కామన్తో ఏదైతే ఎక్కువ హైయెస్ట్ రెసిస్టెన్స్ వచ్చిందో అది మనకి స్టార్టింగ్ వైండింగ్ అవుతుంది. సో కామన్తో ఏదైతే తక్కువ రెసిస్టెన్స్ వచ్చిందో అది మనకి రన్నింగ్ వైండింగ్ అవుతుంది. ఇక్కడ కామన్ వైతో మనకి ఎక్కువ రెసిస్టెన్స్ 216 ఓమ్స్ మనకి రెడ్ వైర్తో వచ్చింది కదా. సో రెడ్ అనేది మనకి స్టార్టింగ్ వైండింగ్ అవుతుంది. సో నెక్స్ట్ ఈ బ్లాక్ వైర్ అనేది రన్నింగ్ వైండింగ్ అవుతుంది. ఓకేనా. సో ఇలా మనం రన్నింగ్, స్టార్టింగ్, కామన్ వైండింగ్ ఫైండ్ అవుట్ చేసుకోవాలి. విత్ మల్టీమీటర్ చెక్ చేసుకోవచ్చు. సో ఫైనల్గా ఇక్కడ ఏం రాస్తున్నా అంటే ఆర్ వైర్ అనేది స్టార్టింగ్ వైండింగ్, సో బ్లాక్ వైర్ అనేది రన్నింగ్ వైండింగ్, ఎల్లో అనేది కామన్. ఓకేనా. సో 3 వైర్లు ఐడెంటిఫై చేస్తాం. ఇప్పుడు డైరెక్ట్ కనెక్షన్స్ ఇద్దాం. ఇప్పుడు ఇక్కడ ఉంది కదా కెపాసిటర్. ఈ కెపాసిటర్ని మనకి రన్నింగ్, స్టార్టింగ్కి అక్రాస్గా కనెక్ట్ చేయాలి. సో ఇక్కడ రన్నింగ్, స్టార్టింగ్ అంటే ఏంటి? రెడ్ వైర్ స్టార్టింగ్, బ్లాక్ వైర్ రన్నింగ్. సో ఈ రెండింటికి మనం కెపాసిటర్ కనెక్షన్ చేస్తాం. ఓకే. సో కెపాసిటర్ ఒక వైరు అండ్ ఈ రన్నింగ్ రన్నింగ్ వైర్. సో ఈ రెండు కూడా జాయింట్. అండ్ కెపాసిటర్ ఇంకొక టెర్మినల్ అండ్ స్టార్టింగ్ వైర్. సో ఇట్లా కనెక్షన్స్ ఇస్తాం. ఓకేనా. కెపాసిటర్ని రన్నింగ్, స్టార్టింగ్ అక్రాస్గా కనెక్ట్ చేసుకోవాలి. సో రిమైనింగ్ ఏంటి? కామన్ వైండింగ్ కదా. సో కామన్ వైండింగ్ అలా సోలోగా లెఫ్ట్ చేసాను దాన్ని. ఓకేనా. సో అక్కడ కెపాసిటీని రన్నింగ్, స్టార్టింగ్ మాత్రమే మనం జాయిన్ చేయాలి. సో దానికోసం ఇదంతా కూడా మనం ఫైండ్ అవుట్ చేస్తాం. సో ఎల్లో అనేది కామన్ వైర్. సో ఇప్పుడు మనకు చూడండి ఇక్కడ 3 పిన్స్ ఉన్నాయి కదా. సో 3 పిన్స్లో మనం ఇవి కనెక్ట్ చేస్తాం. సో ఎల్లో వైర్ అంటే కామన్ వైర్ నేను పైన పెట్టాను. నెక్స్ట్ రన్నింగ్ వైండింగ్. సో ఫైనల్గా స్టార్టింగ్ వైండింగ్ రెడ్, అంటే రెడ్ కెపాసిటర్, స్టార్టింగ్ కెపాసిటర్, పైన రన్నింగ్ కెపాసిటర్, దానిపైన కామన్ వైర్. ఓకేనా. సో ఇలా కనెక్ట్ చేసి మనం అక్కడ స్క్రూస్ టైట్ చేసుకుంటాం, ఫాస్టనింగ్ చేసుకుంటాం. సో టైట్గా ఉండడం కోసం. సో ఒక సైడ్ అయిపోయింది కదా. సో కనెక్టర్కి 3 హోల్స్ ఏదైతే ఉన్నాయో అక్కడ మనం పైన కామను, తర్వాత రన్నింగ్, తర్వాత స్టార్టింగ్ పెట్టాం. రన్నింగ్, స్టార్టింగ్లోనే కెపాసిటర్ మనం అక్రాస్గా కనెక్ట్ చేస్తాం. సో ఇటు సైడ్ మనకి 2 కనెక్షన్స్ ఉన్నాయి కదా. ఇవి ఏంటంటే మనకి ఫేజు, న్యూట్రల్. సో మనకి మెయిన్ ఫేజు, మెయిన్ న్యూట్రల్. సో ఫేజ్ వైర్ మనం ఫస్ట్కి ఎక్కడికి వెళ్ళింది? స్విచ్ నుంచి రెగ్యులేటర్ దగ్గర వెళ్ళింది. రెగ్యులేటర్ నుంచి ఒక వైర్ వచ్చింది. ఆ వైర్ అనమాట ఈ సైడ్ ఉన్నది. దాని కింద ఉన్న న్యూట్రల్ వైర్. ఓకేనా. సో ఇక్కడ మీకు కామన్కి స్టార్టింగ్ కామన్కి ఫేజ్ ఇచ్చుకోవచ్చు, న్యూట్రల్ ఇచ్చుకోవచ్చు. అంటే కామన్ మనకి ఎల్లో వైర్ ఉంది కదా. సో ఎల్లోకి మనం ఫేజ్ వైర్ ఇచ్చుకోవచ్చు, లేదంటే న్యూట్రల్ వైర్ ఇచ్చుకోవచ్చు. ఫైనల్గా మనకి పైన ఇన్సులేషన్ చేసుకుంటాం. ఓకేనా. సో ఈ కనెక్షన్స్ అన్ని ఇచ్చిన తర్వాత ఒకసారి డెమో టెస్ట్ చేయండి. అంటే ఫేజ్ వైరు, న్యూట్రల్ వైర్ ఒకసారి ప్లగ్లో పెట్టి స్విచ్ ఆన్ చేస్తే మీకు ఫ్యాన్ అనేది రొటేట్ అవుతుంది. సో అది ఏ డైరెక్షన్లో రొటేట్ అవుతుందో చూసుకొని, సో మన కనెక్షన్స్ అన్ని ఓకే అయితే కనుక అది మీకు క్లాక్ వైర్లో కరెక్ట్గా రొటేట్ అవుతుంది. ఐ హోప్ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.